วัสดีค่ะ มื้อนี้เป็นวันที่เท่าไหร่เนาะ โอ้ย อย่าฟ้าวเด้อ ไปก่อน รถสิเหยียบหัวเอา โอ้ วันที่ 3 เนาะค่ะเนาะ ไปเดินย่าง อันนี้ทางตลาดเด้อค่ะเด้อ ตลาด นี่ตลาด ย่างมาทางตลาด ผ่านมาย่านนั่นรถ โอ้ ย่างมาลำบากพี่น้องเอ้ย ฮ้อนก็ฮ้อน มาตลาด มาซื้อยาให้นาย ไปเภสัชอยู่คนละหม่องกับอันตลาดดอก ย่างเอา ย่างคนละหม่อง ไปซื้อยาให้นาย บ่ได้ขี่รถ ขามาก็บ่ได้ขี่รถ เพราะว่า โอ้ย รถคือคันใหญ่แท้เนาะ เบิ่งรถคันบักใหญ่ ไปเดินติดอันกำแพงเลย เบิ่งแหน่ รถคันใหญ่หลาย จนแอบติดกำแพงเลย โอ้ย คันใหญ่เนาะ คันใหญ่คักใหญ่แน่ เพราะว่ารถเขาเจ้ามาจอดอยู่ข้างทาง ก็เลยแอบนั่น โอ้ รถคันใหญ่พี่น้องเอ้ย เขาเอาของมาส่ง เขาเอาของมาส่งรถคันบักใหญ่ อันนี้อีกซอยหนึ่งเด้อค่ะเด้อ เบิ่งดอกไม้งามงาม นี่อีกซอยหนึ่ง เดินบ่ได้ย่างไปพุ้นดอก อากาศร้อนแล้วมื้อนี้ ร้อนคัก อันนี้เสียงกระรอกฮ้องอยู่ดังจิ้วจัดจัดอยู่นี่ อันนี้ต้นบักเฟือง เสียงกระรอกฮ้อง โอ้ย ต้นบักเฟือง พอคนมาเงียบเหรอ เสียงกระรอกฮ้องเนาะค่ะเนาะ แถวนี้ต้นไม้หลายหลายพี่น้อง เขาเจ้ามีแต่ที่ผู้อยู่กว้างๆ เขาเจ้าเลยปลูกต้นไม้ต้นหลายๆ หลีกรถก่อน อันนี้คล้ายๆ คือต้นมะพร้าว จักเพิ่นเอิ้นต้นอิหยังเนาะ เพิ่นบ่รู้จักชื่อ เพิ่นเอามาปลูกเป็นไม้ประดับ คล้ายๆ คือต้นมะพร้าว แต่แฮ่งบ่แม่นต้นมะพร้าว เขาก็สิมีดอกอยู่ล่ะ แต่ว่าประเด็นบ่รู้จักเนาะ มันใบน้อยๆ สอยๆ อันทางพุ้นนั่น วงเวียนเด้อค่ะเด้อ ทางพุ้นวงเวียน เดี๋ยวไปเห็นวงเวียนเสาธง คือกลางหมู่บ้านเนาะค่ะเนาะ อันนี้ก็ออกไปอีกซอยหนึ่ง อันนี้ก็ออกไปอีกซอยหนึ่งเด้อค่ะเด้อ ซอยกว้างๆ นี่ไปเดินย่างมาก็สิฮอดบ้าน ไคแหน่มีลมเย็น แผ่วๆ มาเนาะค่ะเนาะ บ้านนี้เขาเจ้าเฮ็ดทุบ เขาเจ้ารีโนเวทบ้านใหม่ เอาหินมากองไว้ข้างใน โอ้ เขาเจ้าทุบออกหลายแล้วตัวนี้ ทุบออกคักออกแน่แล้ว ทุบออกหลายแล้ว เขาอันรีโนเวทบ้านใหม่ให้เนาะค่ะเนาะ รีโนเวทบ้านใหม่ เลยไปพุ้นขาวๆ อันคือดอกคูนขาวเด้อพี่น้อง ดอกคูนขาว พุ้นดอกคูนขาว ประเด็นก็สิจบคลิปไว้ส่ำนี้ก่อน เดี๋ยวสิให้เบิ่งดอกเข็มงามๆ พี่น้องเอ้ย ดอกเข็มกำลังงาม เดี๋ยวประเด็นก็สินั่น เบิ่งดอกเข็มงามงาม กำลังสิออกดอกหลาย มีดอกเข็มงามคือหยัง นี่ดอกเข็มพี่น้อง ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อน เอาไว้ติดตามคลิปหน้า ป้าเดือนฮ้อนแฮงมื้อนี้ เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงาม ขอบคุณทั่วโลกเด้อค่ะเด้อ สุขภาพแข็งแรง อยู่เย็นเป็นสุข คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา สวัสดีค่ะ ขอบคุณทั่วโลกเด้อค่ะเด้อ Thank you so much my friend. See you next time. สวัสดีค่ะ